އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ އިސްލާމްވި ދުވަހާ ގުޅިގެން ޕީއެސްއެމުން ގެނެސްދޭ ޚާއްޞަ ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތަކަށް މަރުޙަބާ ދަންނަވަން. ޕްރޮގްރާމާއެކީ ބައްދަލުކޮށްލީ އަޅުގަނޑު ސިމާހާ ނަސީމް. މި ޕްރޮގްރާމްގަ ރާއްޖެ އިސްލާމްވި ދުވަހާ ގުޅޭ އިތުރު ތަފްސީލުތައް ގެނެސްދިނުމަށްޓަކާ މި ބައިވެރިވަޑައިގަންނަވަނީ އަޙްމަދު ޢަލާ ދީދީ، ތާރީޚު ދިރާސާ ކުރައްވާ ބޭފުޅެއް. ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. އެންމެ ފުރަތަމަވެސް ހަމަ އަހާލާ ހިތްވޭ، ރާއްޖެ އިސްލާމްވާން ދިމާވި ސަބަބަކީ ކޮބައިތޯ؟ އަދި ދިވެހިރާއްޖެ އިސްލާމްވިތާ މިވަނީ ކިތައް ގަރުނު ފުރިފަތޯ؟ ހަގީގަތުގަ އަޅުގަނޑުމެން މިހާރު ކަޑައްތު ކުރަމުން މިދަނީ، ނުވަތަ އަޅުގަނޑުމެން މި ފާހަގަ ކުރަމުން މިދަނީ، ރާއްޖެ އިސްލާމްވިތާ ހިޖުރައި ގޮތުން 898 ވަނަ އަހަރު. އޭގެ މާނައަކީ އަޅުގަނޑުމެން އިސްލާމް ކަމުގަ ތިބެއްޖެ 800 އަހަރު އެކަން ނިމިއްޖެ. ދެން މިހާރު މިދަނީ 900 ވަނަ އަހަރާ ހަމަޔަށް ފޯރަން ބާކީ ދެ އަހަރު ފަހުން. އެހެންވީމަ އަޅުގަނޑުމެންގެ އިސްލާމް ކަމުގެ މުއްދަތުގަ އަޅުގަނޑުމެން ތިބެއްޖެ ގާތްގަނޑަކަށް މިހާރު ނުވަ ޤަރުނު، ނުވަވަނަ ޤަރުނު މި ފުރެނީ އަދި އެކަމަކު ދެ އަހަރު ފަހުން. ދެން ސުވާލުގެ ބޮޑު ޖަވާބަށް އިނގޭތޯ، އެއީ ރާއްޖެ އިސްލާމް ވާން މެދުވެރިވި ސަބަބުތަކަކީ ކޮބައިތޯ؟ އެ ސުވާލަށް ޖަވާބު ދިނުމުގެ ގޮތުން ދާންޖެހެނީ ރާއްޖޭގެ ޖިއޮގްރަފިކް ލޮކޭޝަނަށް. ހަގީގަތުގަ ރާއްޖެ އިސްލާމްވާން މެދުވެރިވި އެއް ސަބަބަކީ ވެސް ރާއްޖެ އެކުލެވިފާ މިއޮތް ސަރަހައްދު. ސަބަބަކީ ކޮބައިތޯ؟ ސަބަބަކީ އިންޑިއާ ކަނޑު ނުވަތަ މި ކަނޑު ކޮންޓްރޯލް، މީ މަޝްހޫރު ދުނިޔޭގެ ވިޔަފާރީގެ މަގެއް، ވަރަށް މަޝްހޫރު ޓްރޭޑް ރޫޓެއް އިނގޭތޯ. މި ޓްރޭޑް ރޫޓް އެއިރެއްގަ ކޮންޓްރޯލް ކުރި ބައެއްގެ އަސަރާ ނުފޫޒު އަޅުގަނޑުމެންނަށް ދިޔައީ ހުރިހާ އިރެއްގަވެސް ފޯރަމުން އިނގޭތޯ. ޢިލްމީ ނުފޫޒު، އަދި އެނޫންވެސް ނުފޫޒު، ތަރައްޤީގެ ނުފޫޒު، ތަމައްދުންގެ ނުފޫޒު އިނގޭތޯ، އަޚްލާޤީ ނުފޫޒު، އެހެން ކިތަންމެ ނުފޫޒު. މިސާލަކަށް، އަޅުގަނޑުމެންގެ ފޯކްލޯރ ތެރެއަށް ބަލައިފިއްޔާ އެބަ ފެނޭ ގްރީކޯ ރޯމަން މިތޮލޮޖީގެ ބިންގާތައް އިނގޭތޯ. އަޅުގަނޑުމެންގެ ފޯކްލޯރު، އަޅުގަނޑުމެންގެ ފަސްގަނޑު ކޮނުނީމާ އެތަންތަނުން އެބަ ނެގޭ ރޫމީންގެ ފައިސާ. އަނެއްކާ ކިހާ ކުރިއަށްތޯ؟ ޢީސާގެފާނު އުފަންވެވަޑައިގަތުމުގެ 90 އަހަރު ކުރީގެ ރޫމީންގެ ފައިސާ ކޮންތާކުންތޯ ފެނުނީ؟ މާލެއިންތޯ؟ ނޫން. އަރިއަތޮޅު ތޮއްޑޫއިން ފެނުނީ އިނގޭތޯ. އެހެންވީމަ ބައްލަވާ. އެހެންވީމަ މީ ދިވެހިންނާ ރޫމީންނާ އޮތް ގުޅުން. ދެން އެހެންވީމަ ރޫމީންގެ ވާހަކަ ބާއްވާފަ އަންނަމާތޯ ޢަރަބީންނަށް. ޢަރަބިން އިންޑިއާ ކަނޑުގެ ވިޔަފާރީގެ ސުޕަރ ޕަވަރ، އެމީހުން މިތަން ކޮންޓްރޯލް ކުރަން ފަށައިފި މީލާދުން ހަތްވަނަ ޤަރުނުގަ. ހަތްވަނަ ޤަރުނާ ހަމަޔަށް އައިއިރުގަ ދިވެހިން ވިޔަފާރި ކުރަން ދާހާ ބަނދަރުތަކެއް އޮތީ އިސްލާމް ވެފަ އިނގޭތޯ. އެ ކޮންތަނެއްތޯ؟ އޯމާން. އޯމާން މިހާރުގެސް އޯމާން އޮތް އިނގޭތޯ. އޯމާނުގެ މަނެ މަސްކަތު މިތަންތަން އިސްލާމް ވެއްޖެ. ފާރިސް ކަރައިގެ ސިރަފު އިސްލާމް ވެއްޖެ އިނގޭތޯ. އެއީ ދިވެހިން ދާ މަޝްހޫރު ބަނދަރެއް. ޙަބުޝް ކަރައިގެ ތަންތަން އިސްލާމް ވެއްޖެ. ސޯމާލިއާގެ ބަރްބަރާ އިސްލާމް ވެއްޖެ. މީ ދިވެހި އޮޑިފަހަރު ދަތުރު ކުރާހާ ތަންތަން އިނގޭތޯ. ވީމަ މީލާދުން ހަތްވަނަ ޤަރުނުން ފެށިގެން، ރާއްޖެ އިސްލާމްވީ 12 ވަނަ ޤަރުނުގަ އިނގޭތޯ. މީލާދުން ހަތްވަނަ ޤަރުނުން ފެށިގެން ދިވެހިންނަށް އިސްލާމް ދީން ދިޔައީ ތަޢާރަފް ވަމުން، ދިވެހި އޮޑިފަހަރުތަކުން އަންނަ މީހުން ގައިމުވެސް ގެންނާނެތާ އެތަންތަނަށް އެއާ ބަދަލުގެ ވާހަކަ ރާއްޖެއަށް. އަދި ހަތްވަނަ ޤަރުނުން އަށްވަނަ ޤަރުނާ ހަމަޔަށް އަންނައިރުގަ އަޅުގަނޑު ހިތުން ހަމަ ދިވެހިންގެ ތެރޭގަވެސް އިސްލާމް ދީނުގެ ހިދާޔަތު ލިބިފަ ތިބި ކޮންމެސް ވަރެއްގެ ބަޔަކު ދިވެހިން ތެރޭގަވެސް ތިބޭނެ، ސިއްރިއްޔާތުގަ ނޫނީ ފާޅުގަ ވިޔަސް އިނގޭތޯ. ޢާއްމުކޮށް ރާއްޖެ ތެރޭގަ ފެތުރިފަ ނެތަސް. އެހެންވީމަ އަށްވަނަ ޤަރުނުން ނުވަވަނަ ޤަރުނަށް، ނުވަވަނަ ޤަރުނުން 10 ވަނަ ޤަރުނަށް އިނގޭތޯ. ވީމަ ނުވަވަނަ ޤަރުނާ ހަމަޔަށް އައިއިރުގަ މި ސަރަޙައްދު އޮތީ ވަރަށް ބޮޑު ހަނގުރާމައިގެ ވިލާގަނޑެއްގެ ދަށުގަ، ވަރަށް ބޮޑު އިނގޭތޯ. މި ސަރަޙައްދުގެ އެއްގައުމާ އަނެއްގައުމާ ތަޅާފޮޅަނީ، ރާއްޖެ އޮތީ ވަރަށް ތަދުވެފަ އިނގޭތޯ. ޗޯޅާއިންގެ ހަމަލާ ދެތިން ފަހަރަކު ރާއްޖެއަށް އަތުވެއްޖެ އިނގޭތޯ. ރާއްޖެ ގޮސް ސިލޯނު ހިފައިފި އިނގޭތޯ. އަނެއްކާ ސިލޯނުން އަނބުރާ ރާއްޖެއަށް މި ހަމަލާ ކޮށްފި. ވީމަ މިކަހަލަ ދަނޑިވަޅުތަކެއްގަ މީލާދުން ނުވަވަނަ ޤަރުނާ 10 ވަނަ ޤަރުނު ދިވެހިރާއްޖެ ގާތްގަނޑަކަށް، މާފުކުރަ، މި 10 ވަނަ ޤަރުނު ރާއްޖެ ހޭދަކޮށްފަ އޮތީ އިނގޭތޯ. ވީމަ މިހިން އައިސް އެއްކަލަ ޢަރަބި ވިޔަފާރީގެ ނުފޫޒު މި އަޅުގަނޑު ދަންނަވައިފިންތާ ހަތްވަނަ ޤަރުނުން ފެށިއްޖެ. ފެށިގެން އެ ދިވެހިން ދަސްކުރަމުން އައިސް އެ ވިޔަފާރީގެ ގުޅުމުގެ ތެރެއިންނާ އަދި މި ސަރަޙައްދުގެ ދައުލަތްތަކާ ކުރިމަތިވަމުން ދިޔަ ޢަދާވަތުގެ ހަމަލާތަކުންނާ އެކު އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ދީން ބަދަލުކޮށް ރަސްމީ ގޮތުން ދިވެހި ރާއްޖެއަކީ އިސްލާމީ ދައުލަތެއް ކަމުގަ ވެގެން މިދިޔައީ. އެއީ ޚުލާޞާކޮށް ދަންނަވަންޏާ ރާއްޖެ އިސްލާމްވާން މެދުވެރި މައިގަނޑު ސަބަބަކީ އިނގޭތޯ. ދެން ރާއްޖޭގެ އެންމެން ރަދުންގެ މި އަމުރުފުޅަށް އިސްލާމް ދީނަށް ބަދަލުވާނީ ރަނގަޅު ގޮތްތަކެއް ހަމަ މި ދީނުގަ ހުރިކަމަށް ވިސްނައިގެން. އެހެންކަމުން އިސްލާމް ދީން ގެނައުމަށްޓަކާ ކުރެވުނު މަސައްކަތްތަކަކީ ކޮބައިތޯ؟ އާދެ، ރާއްޖޭގެ ރަދުން އިސްލާމްވެ ވަޑައިގަތުމަށްފަހު، އިނގޭތޯ، އިސްލާމް ދީން ރާއްޖޭގަ ފެތުރުއްވުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްޕުޅުތައް ކުރެއްވި. އިނގޭތޯ، އެގޮތުން ރާއްޖޭގެ މިހާރު އިސްލާމްވެ ވަޑައިގެންނެވި ރަސްގެފާނަކީ ހިޖުރައިން 548 ވަނަ އަހަރު ރާއްޖޭގެ ތަޚްތުގައި އިންނެވި ރަދުން. އެ ރަސްކަލަކީ އައްސުލްޠާނު ތީމުގޭ ތްރިބުވަނަ އާދީއްތަ މަހާރަދުންނޭ އަޅުގަނޑުމެން މި ކިޔަނީ. އިނގޭތޯ، ތްރިބުވަނަ އާދީއްތަ މަހާރަދުން އެއީ ލޯމާފާނު ބުނާ ގޮތުންނަމަ 35 އަހަރުގެ ދިގު މުއްދަތަކަށް ވެރިކަން ކުރެއްވި ރަސްކަލެއް. 35 އަހަރު. އިނގޭތޯ؟ އެ ރަސްގެފާނުންގެ ރަސްކަމުގެ ފަހުކޮޅުގަ މި އިސްލާމްވީ. އެ އިސްލާމްވެ ވަޑައިގަތުމަށް ފަހު ތާރީޚުން ތަފްސީލުކޮށް އެނގެން އޮންނަ ގޮތުގަ މާލެއިން ވަފުދުތައް ރާއްޖޭގެ އުތުރާއި ދެކުނަށް ފޮނުއްވި. އެ ކޮން ކަމަކަށްތޯ؟ ދީނަށް ގޮވާލައްވަން. ދީނުގެ ޝިޢާރު ފާޅުކުރަން. ދީނުގެ ރޫޙު އާލާކުރަން. އިނގޭތޯ؟ ދެން އެގޮތުން ޚުދު ދަރުމަވަންތަ ރަސްގެފާނުސް އެބަހުރި ފޯކްލޯރް ބުނާ ގޮތުން ބައެއް ރަށްރަށަށް ވަޑައިގެންފަ ދެބައި ލަޝްކަރީންނާގެން. އެއީ އިސްލާމްވާން ދެކޮޅު ހެދި ރަށްރަށަށް. މިސާލަކަށް އެއްރަށެއް ފާހަގަކުރަންޏާ ނިލަންދެ އަތޮޅު ނިލަންދޫއަށް ދަރުމަވަންތަ ރަސްގެފާނުން ވަޑައިގަތީ ފޯކްލޯރް ވާހަކަ ބުނާ ގޮތުން ދެބައި ލަޝްކަރީންނާގެން ވަޑައިގެން ހުންނެވި ތަނަށް ނިލަންދޫ ބޮޑުގަނޑުވަރޭ ކިޔަނީ. އިނގޭތޯ؟ ދެން އެރަށުގަ ބެހެއްޓެވި މިސްކިތްވެސް އެހެރީ ފެންނަން. މި ނިލަންދޫ އާސާރީ މިސްކިތަކީ ދަރުމަވަންތަ ރަސްގެފާނު ބެހެއްޓެވި މިސްކިތެއް. އަދި މާލޭގަވެސް ދަރުމަވަންތަ ރަސްގެފާނު ބެހެއްޓެވި މިސްކިތެއް ދަރުމަވަންތަ ރަސްގެފާނު މިސްކިތަކީ. އިނގޭތޯ؟ ހަމަ އެހެންމެ ހުކުރު މިސްކިތް އެހުރި ތަނުގަވެސް ދަރުމަވަންތަ ރަސްގެފާނު މިސްކިތެއް ބެހެއްޓެވި. މީ ދީން ފެތުރުއްވާ ދީން ގެންނެވުމަށްޓަކާ ދަރުމަވަންތަ ރަސްގެފާނު ކަނޑައެޅުއްވި ކަންކަން އެ ރަސްގެފާނުގެ މުއްދަތުގެ ތެރޭގަ. އިނގޭތޯ؟ އެގޮތުން އެންމެ ބޮޑު ކަމަކަށް ކުރެއްވި އެދުވަސްވަރުގަ ހަމަ ދީނަށް ގޮވާލެއްވުން. އިނގޭތޯ؟ އެކި އެކި ބޭބޭފުޅުން ވަފުދުތައް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކަށް ފޮނުއްވާ، އަދި ދެން ކޮބާތޯ ހަމައެކަނި ދީނަށް ގޮވާލެއްވީކަސް ނުފުދޭތާ؟ އެ އިސްލާމް ވާހަކަ ބުނަ ކިޔާފަކައި. އިސްލާމް ވެގެން ދެން ކުރަންވީ ކަމެއް ވެސް އެބަ އެނގޭތާ؟ އެހެންވީމަ ކޮބާތޯ އިސްލާމީ ތަޢުލީމުގެ ބިންގާވެސް އަޅުއްވާދެއްވި. އިނގޭތޯ؟ އެހެން ރާއްޖޭގަ މިއަދާ ހަމަޔަސް މި ދެމިގެން މިއާ 898 އަހަރުވީ އިސްލާމީ ތަޢުލީމުގެ ބާނީއަކީ ވެސް ޚުދު އެ ރަސްގެފާނު. އިސްލާމް ދީނަށް ދިވެހިން އަނބުރުވަން ރަދުންނާ އިސްކޮށް ތިބޭ ބޭފުޅުން މި މަސައްކަތް ކުރެއްވި ވާހަކައެއް ހަމަ ވިދާޅުވެއްޖެ. ގާތްގަނޑަކަށް ހަމަ 900 އަހަރު ދިވެހިން އިސްލާމް ދީނުގަ ތިބޭނީ އިސްލާމް ދީނުގެ ވަޙްދަތު ޤާއިމްކުރަން ބަޔަކު މަސައްކަތްކޮށްގެން. އެކަމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކަކީ ކޮބާތޯ؟ ޙަޤީޤަތުގަ ދެންމެސް އަޅުގަނޑު މި ފާހަގަކޮށްލިހެން ދަރުމަވަންތަ ރަސްގެފާނު އިސްލާމީ ތަޢުލީމުގެ ބިންގާ އެޅުއްވި. އެގޮތުން އިސްލާމީ ތަޢުލީމުގެ ބިންގާ އެޅުއްވުމާ ދީނުގެ ޝިޢާރު ފާޅުކުރެއްވުމަށްޓަކާ ރާއްޖޭގެ އުތުރާއި ދެކުނާ އަދި އެކި ކަންކޮޅުތަކަށް މާލެ އެއީ ސަރުކާރުގެ ފަރާތްޕުޅުން އެއަށް މިކިޔަނީ ރާދަ ބަންޑާރަފުށުންނޭ. އިނގޭތޯ؟ ރާދަ ބަންޑާރަފުށުންގެ އިނގިރޭސި ތަރުޖަމާގެ މާނަޔަކީ ދަ ރޯޔަލް ގަވަމަންޓް. އިނގޭތޯ؟ އެހެން ދިވެހި ރާއްޖޭގެ ދިވެހިންގެ ޝާހީ ސަރުކާރުގެ ފަރާތްޕުޅުން ރާއްޖޭގެ ކަންކޮޅުތަކަށް ވަފުދުތައް ފޮނުއްވި. މީ ތާރީޚުން އެނގެން އޮތް ކަމެއް. އަދި ތާރީޚުން އެނގެން އޮބަ އިނގޭތޯ ދީން ވަރުގަދަ ކުރެއްވުމަށްޓަކާ މިކަމާ ކަނޑައެޅި ފާޅުކަން ބޮޑު ގޮތެއްގަ ދެކޮޅު ހެއްދެވި ބޭފުޅުންނާ ދެކޮޅަށް ހަނގުރާމަވެސް ކުރެއްވި. އިނގޭތޯ؟ އޮބައޮތޭ ލޯމާފާނެއް ފެންނަން. އެއީ އިސްދޫ ލޯމާފާނާ ދަނބިދޫ ލޯމާފާނު. އެ ލޯމާފާނު ލިޔުއްވުނީ ސްވަސްތީ ސިރީ މަންޑިތަ ގަޑަނާދީއްތަގެ ރަސްކަމުން ތިންވަނަ އަހަރާ ހަތަރުވަނަ އަހަރާ ދެ ލޯމާފާނު. އިނގޭތޯ؟ މީގެން ތި ސުވާލުގެ ޖަވާބު ފެނޭ. އިނގޭތޯ؟ ކޮބާތޯ؟ ރަސްގެފާނުން ލާމު އަތޮޅުގަ ތިއްބެވި، ހައްދުންމަތީގަ ތިއްބެވި އެންމެ އިސް ހާމުދުރުން މާލެ ގެންނެވި. ހާމުދުރުންނޭ މި ކިޔަނީ ކޮބާތޯ؟ އެއީ ބުދުދީނުގެ އެ ދީނީ މީހުން. އިނގޭތޯ؟ އެންމެ ބޮޑު އިސް ދީނީ މީހުން މި ގެނައީ. ހާމުދުރުން ގެނެސް އެބޭފުޅުންނާ ސުވާލު މި ކުރަނީ، ފޭތާނބަރު ނަބީ ކަލޭގެފާނުގެ ޝަރީޢަތަށް، އެއީ އިތުރު މާތް ނަބީ ކަލޭގެފާނުގެ ޝަރީޢަތަށް އީމާންވެ، ނަމާދުކޮށް، ރޯދަ ހިފާ، އަދި ރިހާދުކޮށް މިހެން އުޅުމަށް ކަލޭމެން ހިތުގަ ވީ ކީކޭ ހެއްޔޭ؟ އިނގޭތޯ؟ އޭގެ ތެރެއިން އެއްބަސްވި ބޭފުޅުން އަނބުރާ ދޫކޮށްލައްވާފަ، ރަށަށް ފޮނުވާލައްވާފަ، ދޫ ނުވި ބޭފުޅުންގެ ބޯ ކަނޑުއްވާލެއްވި. އިނގޭތޯ؟ އެއީ ދެކޮޅުވެރި ބޭފުޅުން. އިނގޭތޯ؟ އެހެންވީމަ މިކަހަލަ ހާލަތްތައް ވެސް އެބަހުރި ހިނގާފަ. ހަނގުރާމަ ކުރަން ޖެހުނު ހާލަތް ވެސް އެބައޮތް. ހަނގުރާމަ އާއްމުކޮށް ކުރީއެކޭ ނޫން މި ދަންނަވަނީ. އިނގޭތޯ؟ އެހެންވީމަ މިކަހަލަ ގޮތްގޮތަށް އެއިރެއްގަ ޖެހުނު ހާލަތަކާ އެކު އެކަމެއް ކުރައްވަމުން މި ވަޑައިގަތީ. ދެން އޭގެ ތެރޭގަ އަދި ފާހަގަކުރަން އެބަ ޖެހޭ އިނގޭތޯ، ރާއްޖެއަށް އިސްލާމް ދީން ގެންނެވި ފަރާތް، ރަސްގެފާނު އެބޭފުޅެއްގެ އަތްޕުޅުގެ މައްޗަށް އިސްލާމްވެ ވަޑައިގެންނެވި ފަރާތްވެސް މީސްމީހުންނަށް ކިޔަވައިދެއްވުމާ، އުނގަންނާދޭ. އަސްލު ހަގީގަތުގަ އިސްލާމް ދީން މިތަނަށް ފެތުރުވުމަށްޓަކާ ކުރެވުނު އެންމެ ބޮޑު މަސައްކަތަކީ ދީނީ ތަޢުލީމު އިނގޭތޯ. ދީނީ ތަޢުލީމު މި ބުނެދެނީ ކޯޗެއްތޯ؟ އަޚްލާޤު. އިސްލާމް ދީން ދުނިޔެއަށް ގެނެސްދިނީ ކޯޗެއްތޯ؟ ޞަލާޙިއްޔަތު އިނގޭތޯ. ޞަލާޙިއްޔަތޭ ބުނީމަ ފަހަރެއްގަ ނޭނގިދާނެ މި ދަންނަވަނީ ޕީސް އިނގޭތޯ. ޞަލާޙިއްޔަތާ ޞުލްޙަޔާ އަމަން އަމާންކަން އިސްލާމް ދީން މިތަނަށް، ބައްލަވާ އަޅުގަނޑުމެންގެ ރާއްޖެ ދާދި އިހަށްދުވަހާ ހަމަޔަށް ދުނިޔެއަށް މަޝްހޫރުވެފަ ވަނީ ކޮބާތޯ؟ އަމާންކަމުގެ ސުވަރުގޭގެ ގޮތުގަ އިނގޭތޯ. އެ އަމާންކަމުގެ ސުވަރުގެ ރާއްޖެ ހަދާދިނީ ކޮން ތަނެއްތޯ؟ ކޯޗެއްތޯ؟ އިސްލާމް ދީން. އެއީ އެ ދުވަހު އެ ކުރެވުނު މަސައްކަތުގެ ފުރިހަމަ ނަތީޖާ އިނގޭތޯ. އެގޮތުން ޢިލްމުވެރި ބޭފުޅުން އުފެދި، ރާއްޖެ ބޭރުން ވަޑައިގެންނެވި ބޭފުޅުން ލައްވާ ރަސްރަސްކަލުން އެ ދީން ފެތުރުއްވުމުގެ މަސައްކަތާ އެ އެކަށައެޅުމުގެ މަސައްކަތް ވަރަށް ހަރުދަނާ ގޮތެއް ކުރައްވާފަވާކަން ފާހަގަވޭ އިނގޭތޯ. ބައެއް ފަރާތްތަކުން ވިދާޅުވޭ، މި ރާއްޖެ އިސްލާމްވެގެން ދިޔަ ރަންނަމާރި ހާދިސާއަށް ފަހު. އެހެންނަމަވެސް އަލާ ވިދާޅުވެއްޖެ، އޭގެ މާ ކުރިން ވެސް އެހެން މަސައްކަތްތަކެއް މި ކުރެވިގެން ދިޔަކަން. އެހެންވުމާއެކީގަ އެއީ ހަގީގަތެއް ނޫންކަން އެނގިގެން އެބަދޭ ދެއްތޯ؟ ރަންނަމާރިއަށް އަޅުގަނޑު ކުޑަ އެއްޗެއް ދަންނަވާލާނަން އިނގޭތޯ. ވަރަށް ގިނަ ބޭފުޅުން ހީފުޅު ކުރައްވާ ފޯކްލޯރ ވާހަކަޔަކީ އެއީ އެއްވެސް އަސްލެއް ނެތް، އެއްވެސް އުސޫލެއް ނެތް ޚިޔާލީ އެއްޗެކޭ އިނގޭތޯ. އެކަމް އެހެނެއް ނޫނޭ. އެހެން ވާ ސަބަބަކީ ސީ މައްސަލައެއް ނޫން. އެހެން ވާ ސަބަބަކީ އަޅުގަނޑުމެން އާންމުކޮށް ވާހަކަ ދައްކާ މީހަކު މި ގަބޫލު ނުކުރާ ކަހަލަ ވާހަކައެއް ބުނެފިޔާ ބުނަންތަ ތީ ހުސް ފުލޯކޭ އިނގޭތޯ. އެހެންމަ އެ ތީ ހުސް ފުލޯކު ތާރީޚީ ޢިލްމުގަ މިކިޔާ ފޯކްލޯރ މާނަ ކުރެވެނީ އިނގޭތޯ. އެއީ ކަމަކު މުޅިން ދެ ވާހަކައެއް. އެއީ އާންމު މުހާވިރާ. އާންމު މުހާވިރާ މި ދަންނަވަނީ އާންމު ވާހަކަ ދެއްކުމުގަ ބޭނުންކުރާ ގޮތް އެއީ ފުލޯކޭ ބުނުން. ފޯކްލޯރަކީ ޢިލްމެއް އިނގޭތޯ. ފޯކްލޯރަކީ ވަރަށް ވަރުގަދަ އަސާސެއްގެ މައްޗަށް، އަސްލުތަކެއްގެ މައްޗަށް އުފެދިފައި ހުންނަ ވާހަކަ. އޭގަ ފޮރުވިފައި ހުންނަ އެބައެއްގެ ދިރިއުޅުމުގެ ވައްޓަފާޅިއާ މި ހުރިހާ އެއްޗެއް އިނގޭތޯ. އަދި ބައެއްފަހަރު ތާރީޚީ އަސްލުތަކުގެ މައްޗަށް ވެސް ހުރޭ ވާހަކަ އުފައްދާފަ. ޝަޚްޞިއްޔަތުންނަށް އެ މިކިޔަނީ ލެޖެންޑެއް އިނގޭތޯ. އެހެންމަ ފޯކްލޯރ ތެރޭގަ އުޅޭނެ ލެޖެންޑާ، ފެއާރީ ޓޭލްއާ މިހެން ގޮސް ބާވަތްތައް. ދެން އެ ވާހަކަ ކުރުކޮށްފަ ދަންނަވަންޏާ، ރަންނަމާރިއަކީ ދިވެހިންގެ މުސްކުޅި އިސްލާމް ދީނުގެ ކުރިއަށް އޮތް އެވޭލާ ޢަޤީދާއަކީ ކޮބާކަން ބުނެދޭ ފޯކްލޯރ އިނގޭތޯ. ރާއްޖޭގަ އޮތީ ބުދިޒަމްގެ ތާންތިރިކު ބުދިޒަމޭ ކިޔާ ވައްތަރުގެ ބުދިޒަމެއް އިނގޭތޯ. ތާންތިރިކު ބުދިޒަމަކީ އޭގަ ވަރަށް ކުދި އިތުރު މި ޚުރާފީ އެތައް ކަލާނގެތަކެއް ގެންގުޅޭ މި ވަރަށް ޝައިޠާނީ ޢަމަލުތައް ގިނަ ވައްތަރެއްގެ ބުދިޒަމެއް، ތާންތިރިކު ބުދިޒަމަކީ އިނގޭތޯ. މި ބުދިޒަމްގަ ދަންނަވައިފިންތާ ވަރަށް ބައިވަރު ކުދި ކަލާނގެތައް، ޚުރާފީ ކަލާނގެތައް ގެންގުޅޭ. އޭގެ ތެރެއިން ބޮޑު އިސް ކަލާނގެއަށް ކުރެވޭ ޤުރުބާނެއް ކަމުގަ މި ބެލެވެނީ މި ރަންނަމާރި ވާހަކާގެ އެ ކިޔާ ކަންކަމަކީ އިނގޭތޯ. މިހާރުވެސް ދެކުނު އިންޑިއާގަ މާރި އައްމަންނޭ ކިޔާ ޒާތުގެ ނަމެއް ކިޔާ ގެންގުޅޭ ކަލާނގެ ގެންގުޅޭ. އޭގެ ދިވެހި ވައްތަރު ކަމަށް ބައެއް މުއައްރިޚުން ވިދާޅުވޭ ރަންނަ މާރިއަކީ އިނގޭތޯ. އެހެންމަ މީވެސް ރަންނަމާރިއާ ބެހޭގޮތުން ތާރީޚު ޢިލްމުވެރިން ދައްކަވާފަ ހުންނަ ވާހަކަ. އެކަމަކު އެ ރަންނަމާރިއަކީ ރަސްގެފާނު ކަމުގަ ބުނެވޭނެ އެއްވެސް ތާރީޚީ ޙުއްޖަތެއް ނެތް. އަދި އެ ނަޖިސް ޢަމަލުން އެ މާތް ރަދުންގެ ނަންފުޅު ޖެހޭ ރީތިކުރަން ވެސް ސަލާމަތް ވެސް ކުރަން އިނގޭތޯ. ކްރިސްޓިއަން ދީނަށް ދިވެހިން އަނބުރުވަން ޕޯޗުގީޒުން މި މަސައްކަތް ކޮށްފަވޭ. އެހެންނަމަވެސް ދިވެހިންގެ އަގީދާ ވަރުގަދަކަމުން އެކަމެއް ނުވޭ. ކޮބައިތޯ އޭރުގެ ހާލަތަކީ؟ ހަގީގަތުގަ އިނގޭތޯ މި ސީދާ ގޮތުން ތާރީޚީ ގޮތަކުން ކްރިސްޓިއަން ދީނަށް ދިވެހިން އަނބުރަން ޕޯޗުގީޒު މީހުން މަސައްކަތް ކުރިކަން ސީދާ ގޮތުން ހާމަވާ އެއްވެސް ލިޔެކިޔުމެއް ނުވަތަ ބުނެވޭ ބުނެވުމެއްވެސް ނެތް އިނގޭތޯ. އޮތީ ޕޯޗުގީޒު ޒަމާނާ ގުޅޭ ގޮތުން ފެންނަން އޮތީ ބުރާރަ މުޙައްމަދުފުޅު ކިޔާ ބޮޑުތަކުރުފާނު ވާހަކަ އިނގޭތޯ. ބޮޑުތަކުރުފާނު ވާހަކާގަވެސް މި އެ ވާހަކާގެ ސީޣާ އަންނަ ގޮތުން އެކަން އެގޮތަކަށް ފެތުރި ކަމަކަށް ސީދާ ގޮތަކުން ނުބުނޭ އިނގޭތޯ. ދެން އެހެންނަމަވެސް ބޮޑުތަކުރުފާނު ރަސްކަން ހިއްޕެވި ވާހަކަ ނުވަތަ ރާއްޖެ ސަލާމަތް ކުރެއްވި ވާހަކަ އަންނައިރު ފަހަރަކު އަތޮޅެއް އިސްލާމް ކުރައްވަމުން، އިސްލާމް ކުރައްވަމުން އައި ވާހަކަ ވެސް އޮވޭ. އެހެންވީމަ ދެންނެވިދާނެ އެއްޔޭ އެ ވިދާޅުވީ ސީދާ ކްރިސްޓިއަން ދީނަށް އެނބުރުމުގެ ޢަމަލު އެހެނެއް ނޫން އިނގޭތޯ. ވެރިކަމެއް ތަނެއްގަ ދީނެއް އޮންނަނީ ކިހިނެއްވެގެންތޯ؟ ތަނެއްގަ ދީނެއް ސަލާމަތުން އޮންނަނީ އެ ދީނެއްގެ ޢިލްމު ފެތުރުމާ، އެ ދީނަށް ތަނުގެ ވެރިކަމުގެ ފަރާތުން އޮންނަ ފޯރުންތެރިކަމާ، އެ ދީނަށް ލިބެމުން ވެރިކަމުގެ ފަރާތުން ލިބެވޭ އެހީއެއްގެ ސަބަބުން. އެ ދީނަށް ވެރިކަމުގެ ފަރާތުން އެހީ ހުއްޓޭ ހިސާބަކީ އެ ދީން ބަލިކަށިވެ، އެ ދީނުގެ ޤިޔަމްތައް ނެއްޓި، މުޅިން އެކަހެރިވެގެން ގޮސް ފަހުން ދީން އުވިގެން ދާނެ ކަމެއް. އިނގޭތޯ؟ ތިދެންނެވި ދުވަސްވަރަކީ ވިލާތުގެ ތިދެންނެވި ޒާތުގެ ކާފަރުންގެ މައްޗަށް ދިވެހި ވެރިކަން އެނބުރި އޮތް ދުވަސްވަރެއް. 17 އަހަރު. އެހެންވީމަ، އެބޭފުޅުން ކޮންމެހެން ނޫޅުއްވާނެ ދެއްތޯ ރާއްޖޭގެ މިސްކިތްތައް އާކުރާކަށް، އޭރު ކުރިން އަޅުއްވާފަ ހުރި މިސްކިތްތައް އާކުރާކަށް، އަލުން މިސްކިތް އަޅާކަށް، ދީނުގެ ޢިލްމު ފަތުރާ މީހުންނަކަށް އިތުރު އެއްޗެއް ލިބޭނެ ގޮތެއް ނުވަތަ އެ ދީނުގެ ޢިލްމު ފަތުރަން ސަރުކާރަކުން މަސައްކަތެއް ނުކުރައްވާނެތާ. އެހެންވީމަ، 17 އަހަރު ގާތްގަނޑަކަށް 20 އަހަރުގެ ވާހަކަ މި ދައްކަނީ. 20އަކަށް އަހަރު ވާއިރު ބައްލަވާ، އޭގެ 20 އަހަރު ކުރިން އޮތް ދީނީ ޢިލްމެއް އެ ދާނީ ނެތެމުން، ޖީލަކަށް ފަހު ޖީލެއް ނެތެމުން. އެހެންވެ ބޮޑުތަކުރުފާނާ ހަމަޔަށް އައިރުގަ ދިވެހި ރާއްޖޭން އިސްލާމީ ޢިލްމު އޮތީ ހަމަ ކިރިޔާ ގެއްލި ނުގެއްލޭ ހިސާބުގަ. އިނގޭތޯ؟ އެއީ އެ ވިދާޅުވާ އެއްޗަކީ. އެހެންވީމަ ދެން ދީނުން ވެސް ބޭރުވާ މީހުން ތިބެދާނެ. އިނގޭތޯ؟ ހުސް ދިވެހިރާއްޖޭގަ އަނެއްކާ ކުރިން އޮތް ދީނަށް އެނބުރިގެން ވެސް ވާނެ. އޭގެ ނިޝާން ވެސް ފެނޭ. އެ ސަބަބަކީ ބޮޑުތަކުރުފާނު ސީދާ ހަނގުރާމަކޮށްގެން އިސްލާމް ކުރެއްވި ރަށްތައް ކަމަށް އެނގޭ ބައެއް ރަށްރަށް ހުވަދު އަތޮޅު ތިނަދޫ. އިނގޭތޯ؟ އެ ރަށަށް އަސްލަކީ ހަވަރު ތިނަދޫއޭ ކިޔަނީ އެހެންވެގެން. އިނގޭތޯ؟ އެއީކީ ނާސިރުގެ ހަމަލާއާ ގުޅުން ހުރި ނަމެއް ނޫން. އެއީ ބޮޑުތަކުރުފާނު ރާއްޖެ މި ރަސްކަމަށް އިސްވެވަޑައިގެންފާ ހަވަރު ފޮނުއްވައިގެން ރަށް އިސްލާމް ކުރެއްވީމަ އެ ރަށަށް ކިޔޭ ނަމެއް އިހު ޒަމާނުގަ ހަވަރު ތިނަދޫއަކީ. ދެން މިހާރަކު ނުކިޔާތާ. ދެއްތޯ؟ އެގޮތަށް އަދި ހަވަރު ތިނަދޫ އެކަންޏެއް ނޫނޭ އޮތީ. އިނގޭތޯ؟ ހަވަރު ރިނބިދޫ ވެސް އޮތް. އިނގޭތޯ؟ އެ ދާލު އަތޮޅު ރިނބިދޫ. އެއީވެސް ހަވަރަށް ލައްވާފަ އޮތް ރަށެއް. އެހެންވީމަ މި ދެ ހާދިސާއިން އެނގޭތާ ކޮންމެސް ބަޔަކު ޣައިރު ދީނަށް އެނބުރިއްޖެކަން އެ ޒަމާނުގަ. އިނގޭތޯ؟ އެހެންވީމަ އެކަހަލަ ކަންކަން ވެސް އެބަހުރި ހިނގާފަ. އެއީ ވެރިކަމުގެ ފަރާތުން ދީނަށް ދީފަ ދެމުން އައި ޚާއްޞަ ގަދަރު އުވިގެން ދިޔައިމަ ވީ ކަމެއް. އެއްދީނެއްގެ މަތީގަ ދެމިއޮތުމާ ދިވެހިންގެ މިނިވަންކަމާ އޮތް ގުޅުމަކީ ކޮބައިތޯ؟ އަދި އެއީ ކިހާ މުހިންމު ކަމެއްތޯ؟ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ރާއްޖެ އިނގޭތޯ އެއް ދީނެއްގެ މަތީގަ އޮތީމާ ދެން އިތުރު ތަޅާފޮޅުމެއް ނެތެއްނޫންތޯ؟ މިހާރު ބައްލަވާ، ދައުލަތްތައް ދުނިޔޭގެ ތެރޭގަ އުފެދެނީ ކިހިނެއްތޯ؟ ދީނީ ގޮތުން އުފެދޭ އިނގޭތޯ؟ މިސާލަކަށް، ބުދިޒަމުގެ ތާންތަރިކް މަޒުހަބުގެ ވަކި ދައުލަތެއް ދުނިޔޭގަ އޮތް ޓިބެޓު އިނގޭތޯ؟ 1950ގެ ތެރޭގަ އެ ޓިބެޓު ވަކިވެގެން ވަކި އެކަން ގެއްލުނީ އިނގޭތޯ؟ މިހާރު ޓިބެޓުގެ ކުރީގެ ވެރިޔާ އެ ދީނީ ވެރިއެއް. އެއީ ތިއޮކްރަސީ ނިޒާމޭ ކިޔަނީ ދަލައި ލާމާ އިންޑިއާގަ މިހާރު ހުންނާނެ. އެގޮތުން ދީނީ ގައުމެއް ދުނިޔޭގަ އޮވޭ އަދި ދުނިޔޭގަ އޮތް އެންމެ ކުޑަ ގައުމު. އެ ގައުމުގެ ރަސްކަލަކަށް ނުވަތަ ވެރިޔަކަށް މި ހުންނަވަނީ ބާބާ، ޕޯޕް، ވެޓިކަން ސިޓީ އިނގޭތޯ؟ އެހެންވީމަ ދަންނަވަން މިއުޅޭ ނުކްތާއަކީ، ދައުލަތްތައް އުފެދެނީ ހަމައެކަނި ވަކި ސަޤާފަތަކާ، ވަކި ބަހަކާ އޮތީމަ އެކަންޏެއް ނޫނޭ. އިނގޭތޯ؟ ދީނީ ގޮތުން ވަކިކުރެވިގެން ވެސް ދައުލަތްތައް ދުނިޔޭގަ އުފަންވޭ. އެހެންވީމަ ރާއްޖޭގަ ވަކިވަކި ދީންތަކެއް ހުރި ނަމަ އެކަށޭނަ ކަމެއް އެއީ. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އުތުރުގަ ވަކި ދައުލަތެއް، ދެކުނުގަ ވަކި ދައުލަތެއް. މި އެއް މޯލްޑިވްސްއެއް ނޫން. އިނގޭތޯ؟ ބައިވަރު ދައުލަތްތައް މިތާ ތެރޭގަ އުފެދުން. އިނގޭތޯ؟ އެކަމް އަޅުގަނޑުމެންގެ ނަސީބަކީ، އަޅުގަނޑުމެންގެ ރާއްޖެ ދެމި މި އޮވެއްޖެ ދެއްތޯ، އެއް ދީނެއްގެ މަތީ، އެއް ޢަޤީދާއެއްގެ މަތީގަ ހުރިހާ ދިވެހިން. ކެލާއިން ދިމާވާ ދިވެއްސަކީ ވެސް އިސްލާމެއް، ހަމައެކަނި އިސްލާމަކީ ނޫނޭ. އިނގޭތޯ؟ ދާދި މިފަހާ ހަމަޔަށް ދިވެހިރާއްޖޭގަ ހިނގަނީ ވެސް އިސްލާމީ ސުންނަތް ޖަމާޢަތުގެ ތެރެއިން އެންމެން އެއް މަޒުހަބެއް. އިނގޭތޯ؟ އެއް ފިޤުހެއް ހިނގާނީ ވެސް. އިނގޭތޯ؟ އެހެންވީމަ އެއީ ދާދި މިފަހަކާ ހަމަޔަށް ތަފާތު މަޒުހަބުތަކީ ރާވެތަކަށް އެ ދިވެހިން ނުދަންނާތީކީ ނުވި ކަންކަމެއް. އިނގޭތޯ؟ އެއީ ދިވެހިންގެ ތި ވިދާޅުވި ކަންކަމަށްޓަކާ، އެއްބައިވަންތަ ކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ ރަސްމީ ތަޢުލީމް ވަކި ގޮތަކަށް ދެވެމުން އައި ގޮތް. އިނގޭތޯ؟ އެއީ ބޮޑެތި ބޮޑެތި ދަންނަ ބޭކަލުންނޭ ޒަމާނުގަސް ތިއްބެވި. އިނގޭތޯ؟ އެހެންވީމަ ކެލަ އައްޑޫ ދެމެދަށް ބަލައިފިއްޔާ، އަޅުގަނޑުމެންގެ އެއޮތް މިނިވަންކަމާ، އެއޮތް ހަމަޖެހުމާ، އެއޮތް ޞަލާޙިއްޔަތު އަޅުގަނޑުމެންގެ ތެރޭގަ ބައްލަވާ އެ ޒަމާނުގަ އޮތް. އިނގޭތޯ؟ އެންމެން މީ އެކައްޗެއް. އެއް ބަހަކުން ވާހަކަ ދެއްކުން އެކަންޏެއް ނޫން. އެއް ސަޤާފަތަކަށް އޮވެ ޤަބޫލުކުރުންތައް ވެސް އެކައްޗެއް. އިނގޭތޯ؟ ކޮބައިތޯ ދީނީ އެއްބައިވަންތަކަން ދެމެހެއްޓުމާ، ގައުމީ އެއްބައިވަންތަކަން ދެމެހެއްޓުމަށް ގައުމީ ވިސްނުމަކުން ކުރަންޖެހޭ މަސައްކަތްތަކަކީ؟ ހަގީގަތުގަ އަޅުގަނޑު ހިތުން އިނގޭތޯ، ޤައުމީ ވިސްނުމެއްގަ އަޅުގަނޑުމެންގެ ރާއްޖެއަށް، އަޅުގަނޑަކީ ދެން އެ ބާވަތުގެ ދިރާސާގެ މީހެއް ނޫން، ސޯޝިއޮލޮޖީ އަޅުގަނޑު ނުކިޔަވާ އިނގޭތޯ. ނުވަތަ މުޖުތަމަޢު ދެން އަޅުގަނޑަށް އެހެންވީމަ ދެންނެވޭނީ ވާހަކައެއް އަޅުގަނޑަށް ސިކުނޑި އެ ތެއްކަން ހުރި މިންވަރު. އަޅުގަނޑަށް ވިސްނެނީ ރާއްޖޭގަ ހަގީގީ ތަޢުލީމު އެބަ ޖެހޭ ފެތުރެން. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ހަގީގީ ތަޢުލީމު، ތަފާތު ޢިލްމުތައް އިނގޭތޯ ފެތުރެން ޖެހޭ. އަދި އިސްލާމީ ޤިޔަމްތައް ވެސް އޭގެ ތެރޭގަ އިނގޭތޯ. ސަބަބަކީ އިސްލާމް ދީނޭ ދުނިޔެ ޖަހާލަތުގެ ތެރެއިން ޢިލްމީ އަލިކަމަކަށް ގެނެސްދިން އެއްޗަކީ އިސްލާމް ދީން އިނގޭތޯ. އެމަ އިސްލާމް ދީން ރަންޒަމާނުގަ އިސްލާމީ ދައުލަތްތައް އޮތް ގޮތާ، މިކަންކަމާ އިސްލާމީ ރަންޒަމާނުގަ ރާއްޖެ އޮތް ގޮތާ އިނގޭތޯ. އެމަ ޤައުމީ ވިސްނުމެއްގަ އަޅުގަނޑުމެންގެ މި އެއްބައިވަންތަކަން ދެމެހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެންގެ ރާއްޖެ އެންމެ ޤައުމީ ފެންވަރުގަ އަޅުގަނޑު ހިތުން ކުރަން ވެއްޖެ ކަމަކީ، ހަގީގަތުގަ ޢިލްމު ފެތުރުއްވުން އިނގޭތޯ. އެ ޢިލްމު ނެތް، މިއަދު އަޅުގަނޑުމެންގެ ރާއްޖޭގެ އެންމެން އިސްލާމް އިނގޭތޯ. ތި މާނަ ކުރައްވަނީ ކިހިނެއްތޯ ހަގީގަތުގަ؟ ހަގީގީ ޢިލްމަކީ މިދަންނަވަނީ، ޢިލްމަކީ ކޮބާތޯ؟ އެ ސުވާލަކީ. ޢިލްމަކީ ލިބޭ ފާސްތޯ ނޫނީ ސިކުނޑިއަށް ލިބޭ ތަޞައްރަފް ފުދުމެއްތޯ އިނގޭތޯ؟ ފާސް އޮތްކަމުގަ ވާނަމަ އަދި އެ ނުވެދާނެ މި ސިކުނޑި ތަޞައްރަފް ކުރުމަށް އިނގޭތޯ. ބައިހާޓް ކޮށްގެން ވެސް ފާހެއް ހޯދިދާނެ. ނުވަތަ ބޭފުޅެއް ލައްވާ އެއްޗެއް ލިޔުއްވާ ވެސް ފާހެއް ހޯދިދާނެ އިނގޭތޯ. އެކަމު އެއަށްވުރެ ބޮޑަށް އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މިސާލަކަށް ދީނީ އެކި މައުޟޫޢުތަކަށް ފުންކޮށް ދިރާސާ ކުރެވިގެން ލިޔެފަ ހުރި ފޮތްފޮތް ކޮބާތޯ؟ ނެތް އިނގޭތޯ. ރާއްޖޭގެ މުޖުތަމަޢުގެ މައްޗަށް ދީނީ ނަޒަރަކުން ލިޔެފަ ހުރި ޢިލްމީ ފޮތްފޮތް ކޮބާތޯ؟ ނެތް. ތަފާތު ފިޤުހީ ރާޔުތަކަށް ކުރެވޭ ޢިލްމީ ބަޙުސް ކޮބާތޯ؟ މުނާޤަޝާތައް ކޮބާތޯ؟ ނެތް. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ޢިލްމީ ކޮންކަމެއްތޯ އެގޮތުން އޮތީ؟ ޢިލްމީ ޑިބޭޓެއް ނެތް، ޢިލްމީ ޖާނަލެއް ނެރޭތޯ މި ރާއްޖޭގަ؟ ބޮޑު ދައުލަތެއް ގޮތުގަ އޮވެމެ ދުނިޔޭގެ ހުރިހާ ތަނެއްގަވެސް ޢިލްމީ ޖާނަލްތައް ވެސް އަޅުގަނޑުމެންގެ ރާއްޖެއަކު ނެތް އިނގޭތޯ. އެހެންމަ ދީނީ، އިސްލާމް ދީނޭ އެންމެ ބޮޑު ބާރު އެޅުއްވީ ޢިލްމު އުނގެނުމަށް. ކީރިތި ޤުރުއާނުގެ ފުރަތަމަ ބާވާލެއްވުނު އާޔަތަކީ ވެސް ކިޔަވާ ވިދާޅުވާށޭ އިނގޭތޯ. އެހެންމަ އިސްލާމް ދީން އެ ބިންގަލެއްގެ މައްޗަށް އަނެއްކާ ދުނިޔެ ގެނެސްދެއްވި ކޮބާ ބައްލަވާ. އިސްލާމުން ކުރިއެރި ވަރަކީ އެލާމް ކްލޮކެއް އިނގޭތޯ. ބަޣްދާދުގެ ޚަލީފާ ޒަމާނުގަ ޢައްބާސީ ދައުލަތުން އޭރު ޢިލްމު ބަރާ ފުރިފަ އިސްލާމުން ތެރޭ ފޮނުއްވި ސޯނާ ގަޑިއެއް މިހިން ދޫންޏެއް ނުކުންނަ އިނގޭތޯ. ފަރަންސޭސި ރަސްގެފާނަށް ފޮނުވީމާ އޭރު މިއަދު ފަރަންސޭސުން އެއް ލެވަލް ބައްލަވާ. މިއަދު އިސްލާމުން އެއް ދަރަޖަ ބައްލަވާ އިނގޭތޯ. މި ދައްކަނީ މީގެ 100 އަހަރެއް ކުރިން. އެ ދޫންޏެއް ނުކުންނަ ގަޑި ފޮނުވީމާ، ފަރަންސޭސި ރަސްގެފާނުގެ އެންމެ އިސް ފާދިރީ އެ ރަސްގެފާނަށް ދަންނަވަނީ މަސާހިބާއޭ، ތީ ޝައިޠާނާ ވަދެފުރި ގަޑިއެކޭ އިނގޭތޯ. އަވަހަށް ގަޑި ތަޅާލި، ފުނޑުފުނޑު ކޮށްލި އިނގޭތޯ. އޭރު އެބޭފުޅުން އަތްޕުޅަކު ޢިލްމެއް ނެތް. އެހެން އެބޭފުޅުންނަށް ނުދަންނަ ޒާތަކަށް މިހިން މޯޓަރާ އެއްޗިހި ލައިގެން އެއްޗެއް ހެދީމާ، މޯޓަރޭ މި ދެންނެވީ މި ދެން އެނބުރޭ ސޯބާ އެއްޗިހި ލައިގެން އެއްޗެއް ހެދީމާ، އެމީހުންނަށް އެ ކޯޗަކަށް ނޭނގެ ދެން އަވަހަށް މިބުނީ ތިހިރީ ޖިންނި ވަދެފޭ، ޝައިޠާނާ ވަދެފޭ އިނގޭތޯ. ދެން އެ ހިސާބުން ޝައިޠާނާ ވީ މީ އިސްލާމުގެ ޢިލްމު އެއްވަރު އިނގޭތޯ. އަޅުގަނޑުމެން އެހެން އަލުން ތެދުވުމަށްޓަކާ، އަޅުގަނޑުމެންގެ އިސްލާމީ ޙަޟާރަތުގެ ރަން ޒަމާން، އަޅުގަނޑުމެން އިސްލާމީ ޙަޟާރަތުގެ ރަން ޒަމާނުގަ އަޅުގަނޑުމެން އުފައްދާފަ ހުރި އެއްޗިހި ބައްލަވާ. ހުކުރު މިސްކިތް ތިހިރީ. އެ ހުކުރު މިސްކިތް އެކަންޏެއް ނޫނޭ އިނގޭތޯ. އެ ފާޑުގެ އެތައް ސަތޭކަ މިސްކިތެއް އެރި. އެ މިސްކިތަށް ބަލާލީމަ ޢިލްމީ މީހަކަށް އިނގޭނެ އެ މިސްކިތުގަ ހިސާބު ޢިލްމު ހުރިވަރު އިނގޭތޯ. އާޓް ވޯކްތަކުގެ މޮޅުމިން އިނގޭތޯ. އެ ހިސާބު ނުދަންނަ މީހަކަށް އެކަން ނުކުރެވޭނެކަން. އާކިޓެކްޗާގެ މޮޅުކަން. ކޮބާތޯ މިއަދު އެ ޢިލްމުތައް އިނގޭތޯ. ރަނގަޅު ބައެއް ޢިލްމުތައް އެބަހުރި ހިސާބާ އާކިޓެކްޗާ އިނގޭތޯ. އެހެންމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ރަން ޒަމާނުގަ އޮތް ޒަމާނަށް އަޅުގަނޑުމެން ދެވޭނީ ޢިލްމީ ބިންގަލެއްގެ މައްޗަށް ތެދުވެގެން. އެހެންވީމަ އެއީ މި ދަންނަވާ މާނައަކީ އިނގޭތޯ. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ ހަމަ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެން ތި ހިއްސާކޮށްލެއްވި މައުލޫމާތުކޮޅުތަކާ. ރާއްޖެ އިސްލާމްވި ދުވަހާ ގުޅިގެން އަޅުގަނޑުމެން ގެނެސްދިން ޕްރޮގްރާމް ބެއްލެވި ހުރިހާ ފަރާތްތަކަށް ވެސް ޝުކުރު ދަންނަވަން. މި ޕްރޮގްރާމްގެ ހަމަ ތިބޭފުޅުންނަށް ތަފްސީލީ މައުލޫމާތު ލިބިގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަން. މިހާ ހިސާބުން ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.